겨울이면 꼭 먹어야 할 슈퍼푸드, 제주 겨울 브로콜리를 아시나요? 제주는 국내 브로콜리 최대 생산지이기도 하답니다. 1월부터 3월까지 브로콜리를 신선하게 출하 가능한 유일한 지역이죠. 브로콜리는 비타민C, 베타카로틴, 철분과 칼륨까지 풍부해서 면역력 강화, 피로회복, 항산화 효과까지 하루 두세 송이면 비타민C 충분히 섭취되어 겨울 건강관리를 위해 안성맞춤 채소랍니다. 사과, 당근과 함께 주스로 마시거나 살짝 데쳐서 샐러드로 드시면 간단한 레시피지만 겨울을 건강하게 지켜줍니다. 이번 겨울 브로콜리 하나로 제철 건강을 챙겨보세요. 제주 겨울 브로콜리, 지금이 딱 제철입니다.